సామెతల గ్రంథము పదహారవ అధ్యాయము హృదయాలోచనలు మనుష్యుని వశము చక్కని ప్రత్యుత్తరం ఇచ్చుటకు యహోవా వలన కలుగును ఒకని నడతలన్నీయు వాని దృష్టికి నిర్దోషములుగా కనబడును యహోవా ఆత్మలను పరిశోధించును నీ పనుల భారము యహోవా మీద నుంచుము అప్పుడు నీ ఉద్దేశములు సఫలమగును యహోవా ప్రతి వస్తువును దాని దాని పని నిమిత్తము కలుగజేసెను నాశన దినమునకు ఆయన భక్తిహీనులను కలుగజేసెను గర్వహృదయులందరూ యహోవాకు హేయులు నిశ్చయముగా వారు శిక్షణందుదురు కృపా సత్యముల వలన దోషమునకు ప్రాయశ్చిత్తము కలుగును యహోవయందు భయభక్తులు కలిగి ఉండుట వలన మనుష్యులు చెడుతనము నుండి తొలగిపోవుదురు ఒకని ప్రవర్తన యహోవాకు ప్రీతికరమగునప్పుడు ఆయన వాని శత్రువులను సహా వానికి మిత్రులుగా చేయును అన్యాయము చేత కలిగిన గొప్ప వచ్చుబడి కంటే నీతితో కూడిన కొంచెమే శ్రేష్టము ఒకడు తాను చేయబోవున్నది హృదయములో యోచించుకొను యహోబా వాని నడతను స్థిరపరచును దేవోక్తి పలుకుట రాజువశము న్యాయము విధించుటేయందు అతని మాట న్యాయము తప్పదు న్యాయమైన త్రాసును తూనిక రాళ్ళును యహోబా యొక్క ఏర్పాటులు సంచిలోని గుండ్లన్నీయు ఆయన నియమించెను రాజులు దుష్టక్రియలు చేయుట హేయమైనది నీతి వలన సింహాసనము స్థిరపరచబడును నీతిగల పెదవులు రాజులకు సంతోషకరములు యథార్థవాదులు వారికి ప్రియులు రాజు క్రోధము మరణదూత జ్ఞాని అయినవాడు ఆ క్రోధమును శాంతపరచును రాజుల ముఖ ప్రకాశము వలన జీవము కలుగును వారి కటాక్షము కడవరి వానమబ్బు అపరంజని సంపాదించుట కంటే జ్ఞానమును సంపాదించుట ఎంతో శ్రేష్టము వెండిని సంపాదించుట కంటే తెలివిని సంపాదించుట ఎంతో మేలు చెడుతనము విడిచి నడుచుటయే యథార్థవంతులకు రాజమార్గము తన ప్రవర్తన కనిపెట్టువాడు తన ప్రాణమును కాపాడుకొనును నాశనమునకు ముందు గర్వము నడుచును పడిపోవుటకు ముందు అహంకారమైన మనస్సు నడుచును గర్విష్ఠులతో దోపుడు సొమ్ము పంచుకొనుట కంటే దీన మనస్సు కలిగి దీనులతో పొత్తు చేయుట మేలు ఉపదేశమునకు చెవియొగ్గువాడు మేలునందును యహోవాను ఆశ్రయించువాడు ధన్యుడు జ్ఞాన హృదయుడు వివేకి అనబడును రుచిగల మాటలు పలుకుట వలన విద్య ఎక్కువగును తెలివిగల వానికి వాని తెలివి జీవపు ఊట మూడులకు వారి మూఢత్వమే శిక్ష జ్ఞానిని హృదయము వాని నోటికి తెలివి కలిగించును వాని పెదవులకు విద్య విస్తరింపజేయును ఇంపైన మాటలు తేనెపట్టు వంటివి అవి ప్రాణమునకు మధురమైనవి ఎముకలకు ఆరోగ్యకరమైనవి ఒకని మార్గము వాని దృష్టికి యథార్థముగా కనబడును అయినను తుదకు అది మరణమునకు చేరును కష్టము చేయువాని ఆకలి వాని కొరకు వాని చేత కష్టము చేయించును వాని కడుపు తొందర పెట్టును పనికి మాలినవాడు కీడును త్రవ్వి పైకెత్తును వాని పెదవుల మీద అగ్ని మండుచున్నది మూర్ఖుడు కలహము పుట్టించును కొండెగాడు మిత్రభేదము చేయును బలాత్కారి తన పొరుగు వానిని లాలను చేయును కాని మార్గములో వాణ్ణి నడిపించును కృత్రిమములు కల్పింపవలనని కన్నులు మూసుకొని తన పెదవులు బిగబట్టువాడే కీడు పుట్టించువాడు నెరసిన వెంట్రుకలు సొగసైన కిరీటము అవి నీతి ప్రవర్తన గలవానికి కలిగియుండును పరాక్రమశాలికంటే దీర్ఘశాంతము గలవాడు శ్రేష్ఠుడు పట్టణము పట్టుకొను వానికంటే తన మనస్సును స్వాధీనపరుచుకునివాడు శ్రేష్ఠుడు చీట్లు ఒడిలో వేయబడును వాటి వలని తీర్పు యహోవా వశము సామెతల గ్రంథము పదిహేడవ అధ్యాయము రుచి అయిన భోజన పదార్థములున్నను కలహముతో కూడి ఉండిన నుండుట కంటే నెమ్మది కలిగి ఉండి వట్టి ముక్క తినుట మేలు బుద్ధిగలదాసుడు సిగ్గు తెచ్చు కుమారుని మీద ఏలుబడి చేయును అన్నదమ్ములతో పాటు వాడు పిత్రార్జితము పంచుకొను వెండికి మూస తగినది బంగారునకు కొలిమి తగినది హృదయ పరిశోధకుడు ఎహోవాయే చెడు నడవడి గలవాడు దోషపు మాటలు వినును నాలుక హానికరమైన మాటలు పలుకుచుండగా అబద్ధికుడు చెవియొగ్గును బీదలను వెక్కిరించువాడు వారి సృష్టికర్తను నిందించువాడు ఆపదను చూచి సంతోషించువాడు నిర్దోషిగా ఎంచబడడు కుమారుల కుమారులు వృద్ధులకు కిరీటము తండ్రులే కుమారులకు అలంకారము అహంకారముగా మాటలాడుట బుద్ధిలేని వానికి తగదు అబద్ధమాడుట అధిపతికి బొత్తిగా తగదు లంచము దృష్టికి మాణిక్యము వలెనుండును అట్టివాడు ఏమి చేసినను దానిలో యుక్తిగా ప్రవర్తించును ప్రేమను వృద్ధి చేయగోరువాడు తప్పిదములు దాచిపెట్టును జరిగిన సంగతి మాటిమాటికి ఎత్తువాడు మిత్రభేదము చేయును బుద్ధిహీనునికి నూరు దెబ్బలు నాటునంత కంటే బుద్ధిమంతునికి ఒక గద్దింపు మాట లోతుగా నాటును తిరుగుబాటు చేయువాడు కీడు చేయుటకే కోరును అట్టి వాని వెంట క్రూరదూత పంపబడును పిల్లలను పోగొట్టుకొనిన ఎలుగు బంటిని ఎదుర్కొనవచ్చును గాని మూర్ఖపు పనులు చేయుచున్న మూర్ఖుని ఎదుర్కొనరాదు మేలుకు ప్రతిగా కీడు చేయువాని ఇంట నుండి కీడు తొలగిపోదు కలహారంభము నీటి గట్టున పుట్టు ఊట వివాదము అధికము కాకమునుపే దాన్ని విడిచిపెట్టుము దుష్టులు నిర్దోషులని తీర్పు తీర్చువాడు నీతిమంతులు దోషులని తీర్పు తీర్చువాడు వీరిద్దరును యహోవాకు హేయులు బుద్ధిహీనుని చేతిలో జ్ఞానము సంపాదించుటకు సొమ్ముండనేలా వానికి బుద్ధి లేదు గదా నిజమైన స్నేహితుడు విడువక ప్రేమించును దుర్దశలో అట్టివాడు సహోదరుడుగా ఉండును తన పొరుగువానికి జామీను ఉండి పూట పడువాడు తెలివి మాలినవాడు కలహప్రియుడు దుర్మార్గ ప్రియుడు తన వాకిన్లు ఎత్తుచేయువాడు నాశనము వెతుకువాడు కుటిల వర్తనుడు మేలు పొందడు మూర్ఖముగా మాటలాడువాడు కీడులో పడును బుద్ధిహీనుని కనిన వానికి వ్యసనము కలుగును తెలివి లేని వాని తండ్రికి సంతోషము లేదు సంతోషము గల మనస్సు ఆరోగ్య కారణము నలిగిన మనస్సు ఎముకలను ఎండిపోజేయును న్యాయ విధులను చెరుపుటకై దుష్టుడు ఒడిలో నుండి లంచము పుచ్చుకొను జ్ఞానము వివేకము గలవాని ఎదుటనే ఉన్నది బుద్ధిహీనుని కన్నులు బూదిగంతములలో ఉండును బుద్ధిహీనుడగు కుమారుడు తన తండ్రికి దుఃఖము తెచ్చును తన్ను కనిన దానికి అట్టివాడు బాధ కలగజేయును నీతిమంతులను దండించుట న్యాయము కాదు అది వారి యథార్థతను బట్టి మంచివారిని హతము చేయుటే మితముగా మాటలాడువాడు తెలివిగలవాడు గలవాడు శాంతగుణము గలవాడు వివేకము గలవాడు ఒకడు మూడుడైనను మౌనముగా నుండిన ఎడల జ్ఞాని అని ఎంచబడును అట్టివాడు పెదవులు మూసుకొనగా వాడు వివేకి అని ఎంచబడును సామెతల గ్రంథము పద్దెనిమిదవ అధ్యాయము వేరుండ గోరువాడు స్వేచ్ఛానుసారముగా నడుచువాడు అట్టివాడు లెస్సైన జ్ఞానమునకు విరోధి బుద్ధిహీనుడు వివేచని సంతోషింపక తన అభిప్రాయములను బయలుపరచుడి అందు సంతోషించును భక్తిహీనుడు రాగానే తిరస్కారము వచ్చును అవమానము రాగానే నిందవచ్చును మనుష్యుని నోటి మాటలు లోతు నీటి వంటివి అవి నదీ ప్రవాహము వంటివి జ్ఞానపూట వంటివి తీర్పు తీర్చుటలో భక్తిహీనుల ఏడల పక్షపాతము చూపుటయు నీతిమంతులకు న్యాయం తప్పించుటయు క్రమము కాదు బుద్ధిహీనుని పెదవులు కలహమునకు సిద్ధముగానున్నవి దెబ్బలు కావలనని వాడు కేకలు వేయును బుద్ధిహీనుని నోరు వానికి నాశనము తెచ్చును వాని పెదవులు వాని ప్రాణమునకు ఉరి తెచ్చును కొండగాని మాటలు రుచిగల భోజ్యములు అవి లోకడుపులోనికి దిగిపోవును పనిలో జాగు చేయువాడు నష్టము చేయువానికి సోదరుడు యహోవనామము బలమైన దుర్గము నీతిమంతుడు అందులోనికి పరిగెత్తి సురక్షితముగా నుండును ధనవంతునికి వాని ఆస్తి ఆశ్రయపట్టణము వాని దృష్టికి అది ఎత్తైన ప్రాకారము ఆపత్తు రాకమునుపు నరుని హృదయము అతిశయపడును ఘనతకు ముందు వినయముండును సంగతి వినకముందు ప్రత్యుత్తరం ఇచ్చువాడు తన మూడతను బయలుపరిచి సిగ్గునందును నరుని ఆత్మ వాని వ్యాధి నోడ్చును నలిగిన హృదయమును ఎవడు సహింపగలడు జ్ఞానుల చెవి తెలివిని వెతుకును వివేకము గల మనస్సు తెలివిని సంపాదించును ఒకడి ఇచ్చు కానుక వానికి వీలు కలుగజేయును అది గొప్పవారి ఎదుటికి వానిని రప్పించును వ్యాజ్యమందు వాది పక్షము న్యాయముగా కనబడును అయితే ఎదుటివాడు వచ్చిన మీదట వాని సంగతి తేటపడును చీట్లు వేయుట చేత వివాదములు మానును అది పరాక్రమశాలులను సమాధానపరచును బలమైన పట్టణమును వశపరుచుకొనుట కంటే ఒకని చేత అన్యాయమునొందిన సహోదరుణ్ణి వశపరుచుకొనుట కష్టతరము వివాదములు నగరు తలుపుల అడ్డగడియాలంత స్థిరములు ఒకని నోటి ఫలము చేత వాని కడుపు నిండును తన పెదవుల ఆదాయము చేత వాడు తృప్తి పొందును జీవ మరణములు నాలుకవశము దాని ఎందు ప్రీతిపడువారు దాని ఫలము తిందురు భార్య దొరికిన వానికి మేలు దొరికెను అట్టివాడు ఎహోవ వలన అనుగ్రహము పొందినవాడు దరిద్రుడు బతిమాలి మనవి చేసుకొను ధనవంతుడు దురుసుగా ప్రత్యుత్తరమిచ్చును బహుమంది చెలికాన్రు గలవాడు నష్టపడును సహోదరుని కంటెను ఎక్కువగా హత్తియుండు స్నేహితుడు కలడు సామెతల గ్రంథము పంతొమ్మిదవ అధ్యాయము బుద్ధిహీనుడై తన పెదవులతో మూర్ఖముగా మాటలాడువానికంటే యథార్థముగా ప్రవర్తించు దరిద్రుడే శ్రేష్ఠుడు ఒకడు తెలివి లేకుండుట మంచిది కాదు తొందరపడి నడుచువాడు దారి తప్పిపోవును ఒకని మూర్ఖత వాని ప్రవర్తనను చేయును అట్టివాడు హృదయమున యహోవ మీద కోపించును ధనము గలవానికి స్నేహితులు అధికముగా నుందురు దరిద్రుడు తన స్నేహితులను పోగొట్టుకొను కూట సాక్షి శిక్ష నొందకపోడు అబద్ధములాడువాడు తప్పించుకొనడు అనేకులు గొప్పవారి కటాక్షము వెతుకుదురు దాతకు అందరూ స్నేహితులే బీదవాడు తన చుట్టములందరికీ అసహ్యుడు అట్టివానికి స్నేహితులు మరి దూరస్తులగుదురు వాడు నిరర్థకమైన మాటలు వెంటాడువాడు బుద్ధి సంపాదించుకునివాడు తన ప్రాణమునకు ఉపకారి వివేచనను లక్ష్యము చేయువాడు మేలుపొందును కూట సాక్షి అబద్ధములాడువాడు నశించును భోగములను అనుభవించుట బుద్ధిహీనునికి తగదు రాజుల నేలుట దాసునికి బొత్తిగా తగదు ఒకని సుబుద్ధి వానికి దీర్ఘశాంతమునిచ్చును తప్పులు క్షమించుట అట్టివానికి ఘనతనిచ్చును రాజుకోపము సింహగర్జన వంటిది అతని కటాక్షము గడ్డి మీద కురియు మంచు వంటిది బుద్ధిహీనుడగు కుమారుడు తన తండ్రికి చేటు తెచ్చును భార్యతోడి పోరు ఎడతెగక పడుచుండు బిందువులతో సమానము గృహమును విత్తమును పితరులిచ్చిన స్వాస్థ్యము సుబుద్ధి గల భార్య యహోవా యొక్క దానము సోమరితనము గాఢ నిద్రలో పడవేయును సోమరివాడు పస్తుపడియుండును ఆజ్ఞను గైకునువాడు తన్ను కాపాడుకునువాడు తన ప్రవర్తన విషయమై అజాగ్రత్తగా నుండువాడు చచ్చును బీదలను కనికరించువాడు యహోవాకు అప్పించువాడు వాని ఉపకారమునకు ఆయన ప్రత్యుపకారము చేయును బుద్ధి వచ్చునని నీ కుమారుణ్ణి శిక్షింపుము అయితే వాడు చావవలెనని కోరవద్దు మహాకోపియగు దండన తప్పించుకొనడు వాణ్ణి తప్పించినను వాడు మరలా కోపించుచునే ఉండును నీవు ముందుకు జ్ఞాని వగుటకై ఆలోచన విని ఉపదేశము అంగీకరించుము నరుని హృదయములో ఆలోచనలు అనేకములుగా పుట్టును యహోవ యొక్క తీర్మానమే స్థిరము కృపచూపుట నరుణ్ణి పరులకు ప్రియునిగా చేయును అబద్దికుని కంటే దరిద్రుడే మేలు యహోవయందు భయభక్తులు కలిగియుండుట జీవ సాధనము అది కలిగిన వాడు తృప్తుడై అపాయం లేకుండా బ్రతుకును సోమరి పాత్రలు చెయ్యిముంచినే గాని తన నోటికి దాన్ని తిరిగి ఎత్తనైనా ఎత్తడు అపహాసకులు దండింపబడగా చూచి జ్ఞానము లేని వారు జ్ఞానమునొందుదురు వివేకులను గద్దించినేడల వారు జ్ఞానవృద్ధి నొందుదురు తండ్రికి కీడు చేసి తల్లిని తరిమివేయువాడు అవమానమును అపకీర్తిని కలుగజేయువాడు కుమారుడా తెలివి పుట్టించు మాటలు నీవు మీరగోరితివా ఉపదేశము వినుట ఇక మానుకొనుము వ్యర్థుడైన సాక్షి న్యాయము నపహసించును భక్తిహీనుల నోరు దోషమును జుర్రుకొను అపహాసకులకు తీర్పులను బుద్ధిహీనుల వీపులకు దెబ్బలను నియమింపబడినవి సామెతల గ్రంథము ఇరవయవ అధ్యాయము ద్రాక్షారసము వెక్కిరింతల పాలు చేయును మద్యము అల్లరి పుట్టించును దాని వశమైన వారందరూ రాజు వలని భయము సింహగర్జన వంటిది రాజునకు క్రోధము పుట్టించువారు తమకు ప్రాణమోసము తెచ్చుకుందురు కలహమునకు దూరముగా నుండుట నరులకు ఘనత మూర్ఖుడైన ప్రతివాడును పోరునే కోరును విత్తులు వేయు కాలమున సోమరి దున్నడు కోతకాలమున పంటను గూర్చివాడు విచారించినప్పుడు వానికేమీయూ లేకపోవును నరుని హృదయములోని ఆలోచన లోతునీళ్ళ వంటిది వివేకము గలవాడు దానిని పైకి చేదుకొను దయచూపు వానిని కలుసుకొనుట అనేకులకు తటస్థించును నమ్ముకొనదగినవాడు ఎవరికి కనబడును యధార్థవర్తనుడగు నీతిమంతుని పిల్లలు వాని తదనంతరము ధన్యులగుదురు న్యాయసింహాసనాసీనుడైన రాజు తన కన్నులతో చెడుతనమంతయూ చెదరగొట్టును నా హృదయమును శుద్ధపరుచుకొని ఉన్నాను పాపము పోగొట్టుకొని పవిత్రుడ నైతి ననుకొనదగినవాడెవడు వేరువేరు తూణీకరాళ్ళు వేరువేరు కుంచెములు ఈ రెండును ఎహోవాకు హేయములు బాలుడు సహితము తన నడవడి శుద్ధమైనదో కాదో యదార్థమైనదో కాదో తన చేష్టల వలన తెలియజేయును వినగల చెవి చూడగల కన్ను ఈ రెండును ఎహోవా కలుగజేసినవే లేమికి భయపడి నిద్రయందు ఆసక్తి విడువుము నీవు మేల్కొని ఉండిన ఎడల ఆహారము తిని తృప్తి పొందుదువు కొనువాడు జబ్బుది జబ్బుది అనును అవతలకు వెళ్ళి దాన్ని మెచ్చుకొను బంగారును విస్తారమైన ముత్యములను కలవు తెలివిను ఉచ్చరించు పెదవులు అమూల్యమైన సొత్తు అన్యుని కొరకు పూటబడిన వాని వస్త్రమును పుచ్చుకొనుము పరుల కొరకు వానినే కుదోపెట్టించుము మోసము చేసి తెచ్చుకున్న ఆహారము మనుష్యులకు బహుయింపుగా ఉండును పిమ్మట వాని నోరు మంటితో నింపబడును ఉద్దేశములు ఆలోచన చేత స్థిరపరచబడును వివేకము గల నాయకుడవై యుద్ధము చేయుము కొండగాడై తిరుగులాడువాడు పరులగుట్టు బయటపెట్టును కావున వద్రబోతుల జోలికి పోకుము తన తల్లి తల్లినైనను దూషించు వాని దీపము కారు చీకటిలో ఆరిపోవును మొదట బహుత్వరితముగా దొరికిన స్వాస్థ్యము తుదకు దీవెన నొందకపోవును కీడుకు ప్రతికీడు చేసేదని అనుకునవద్దు యహోవా కొరకు కనిపెట్టుకొనము ఆయన నిన్ను రక్షించును వేరువేరు తూణీకరాళ్ళు యహోవాకు హేయములు దొంగత్రాసు అనుకూలము కాదు ఒకని నడతలు యహోవా వశము తనకు సంభవింపబోవునది ఒకడెట్లు తెలుసుకొనగలడు వివేచింపక ప్రతిష్ఠితమని చెప్పుటయు మ్రొక్కుకొనిన తర్వాత దాన్ని గూర్చి విచారించుటయు ఒకనికి ఉరియగును జ్ఞానము గల రాజు భక్తిహీనులను చెదరగొట్టును వారి మీద చక్రము దొర్లించును నరుని ఆత్మ ఎహోవా పెట్టిన దీపము అది అంతరంగములన్నీ శోధించును కృపాసత్యములు రాజును కాపాడును కృప వలన అతడు తన సింహాసనమును స్థిరపరుచుకొను యవ్వనస్తుల బలము వారికి అలంకారము తలనెరుపు వృద్ధులకు సౌందర్యము గాయము చేయు దెబ్బలు అంతరంగములో చొచ్చి చెడుతనమును తొలగించును